বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি সুল্লামর মতো কঠিন কিতাব ফরাইয়ে দে হারে? আইয়ুব সাহেব রহমতুল্লাহ আলাইহির মতো বাঘা বাঘা এই যুগর ভালো ভালো ছাত্র অলরে। ফরাইতে দে কি চাইয়েরে? কোরআন শরীফ চাইয়েরে। সুল্লামর ঘন্টা যাইবার আগেদি ফরেদ্দে কোরআন শরীফ। একজনে যাইয়েরে হদ্দে, "হুজুর, অনত্তু ইয়ার ফরে কি ঘন্টা?" হর, "সুল্লামুল উলুম।" ও মারে, ইবা কঠিন কিতাব, অনত্তু জিয়াউন নুজুম চা ফরিবো, মিফতাহুল উলুম চা ফরিবো। অনে ইন ন চাইয়েরে, কোরআন শরীফ চাইয়েরে কেনে সুল্লাম ফরাইতে যাইবান? তো বোয়ালি সাহেব জোয়াব দেদ্দে, হদ্দে ওয়া, আল্লাহর কিতাব চাইলে অক্কল কিতাব ফরাইত্তারে, আল্লাহর কিতাব চাইলে অক্কল কিতাব ফরাইত্তারে। সুবহানাল্লাহ। اہل دانش عام ہے، کامیاب ہے اہل نظر۔ اہل دانش عام ہے، کامیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاق۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জিবরাইল আমিনে আল্লাহর পয়গম্বররে গারে হেরার ভিতরে সিনাত বাজাই চাপ দিয়ে, মানি আল্লাহরে ফাইদে এলম, আল্লাহর পরিচয় ফা যাইদে এলম। ইন একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়। নিজে নিজে গবেষণা গরি ফণ্ডিত অওয়া যায়, আলেম অওয়া ন যায়। আলেম অইবল্লাই আরেকজন আলেমর সামনে, হাদিসে জিব্রাইলত যেভাবে জিব্রাইল আমিন আল্লাহর পয়গম্বরর সামনে দুই জানু অই বইস্যে, فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه। এভাবে উস্তাদর সামনে বইয়েরে যেতক্ষণ ফইয্যন্ত ওই উস্তাদর সামনে ছাত্র হিসাবে ন বইবা, ততক্ষণ ফইয্যন্ত পণ্ডিত অইবা, গবেষক অইবা, লেকচারার অইবা, আলেম হওয়া যাবে না। আলেম এক জিনিস, পণ্ডিত আরেক জিনিস, গবেষক আরেক জিনিস। সমস্ত অন্যায় অত্যাচার ইন কিয়ল্লাই চলের? হদ্দে মানুষ আল্লাহরে ন ডরার, আল্লাহরে ন ডরার কা? আল্লাহর পরিচয় ন ফার। এতাল্লাই ও আমার হাবিব, অনরে এমন এক্কান যুগত ফাটাইলাম, যেই যুগত মইধ্যে সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান, ইন এক্কানও আঁই মানা ন গরি। সর্বপ্রথম হইলাম দে, اقرأ باسم ربك الذي خلق। ও নবী, সমাজর প্রতিটা সেক্টরর মইধ্যে এমন শিক্ষা ব্যবস্থা চালু গরো, যেই শিক্ষা ব্যবস্থার মাধ্যমে মানুষ আল্লাহর পরিচিতি অর্জন গরিত ফারে। আল্লাহরে যেঁত্তে মানুষ অলে চিনিবো, ডরাইবো, আল্লাহরে যেঁত্তে ডরাইবো, সাথে সাথে পৃথিবীত্তুন সমস্ত অন্যায় অত্যাচার বন্ধ অই যাইবো। ইয়া যেদিক্কিন অন্যায় অর, বেগ্গিনর ফিছে হারন এক্কান, আল্লাহরে ন ডরার। ন ডরার কা? ইতে র‍্যাবরে চিনে, রবরে ন চিনে। দলত্তুন বহিষ্কার গরি দিবো দে ইয়ানর ডর আছে, আল্লাহর গোলামির লিস্টিত্তুন নাম হাডি যাইবো দে ইয়ানর ডর নাই। দলর ফদত্তুন, ফদতি এক ফত্তর আনিয়েরে ইবারে ফদত্তুন বাইর গরি দিবো দে ইয়ানর ডর আছে। কিন্তু আঁই এমন কিছু হাজ গরির, যেই হাজর দ্বারাই ইসলামর গণ্ডির ভিতরত্তুন আঁই বাইরে যাইরগই, ইয়ানর ডর চিন্তা আঁত্তুন নাই। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, কিয়ামতর আগ মুহূর্তে চতুর্মুখী এমন ভাবে ফিতনা ছড়াই যাইবো, মানুষ চতুর্মুখী ফিতনাত বাজি যাইবো, হনো মিক্কা যাইবার জাগা ন থাইবো। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, এই ফিতনাত্তুন বাঁচনর উপায় কি? আল্লাহর পয়গম্বরে হদ্দে, এই ফিতনাত্তুন বাঁইচতো মনে হইলে আল্লাহর কোরআনরে মজবুত গরি ধরো, কোরআনর লাই সম্পর্ক গরো, কোরআনওয়ালার লাই সম্পর্ক গরো, কোরআনওয়ালা তৈরি গরেদ্দে মাদারেসর লাই সম্পর্ক গরো। যারা কোরআনওয়ালা আছে, তারারে সহযোগিতা গরো, ভবিষ্যতে ভবিষ্যতে আরো কোরআনওয়ালা তৈরি গরিত্তারে ফান, তহন সমস্ত ফিতনাত্তুন বাঁচিয়েরে, ও বন্দা, তুঁই ফিতনামুখী অইয়েরে, ফিতনা মুক্ত অইয়েরে মৃত্যু ফইয্যন্ত টিকি থাইত ফারিবা। সুবহানাল্লাহ। কোরআনরে ধরো। সারা পৃথিবীর মইধ্যে অনে চন, আঁরা মুসলমান অঅলত্তুন কি নেই? তেল চাইলেও আঁরার আতত, গ্যাস চাইলেও আঁরার আতত, রবার চাইলেও আঁরার আতত, স্বর্ণ আঁরার হাতত, সমস্ত সম্পদ বেগ্গিন আছে, শুধু এক্কান জিনিস নাই, ইয়ান অইলদে মুসলমানে কোরআন ছাড়ি দিয়ে। ও মুসলমান অঅল, কোরআনরে আঁকড়ি ধরো, কোরআনরে মজবুত গরি ধরো, কোরআনর শিক্ষারে চালু রাহো, ফুরকানিয়া বন্ধ ন গরিয়ো, ফুরকানিয়া পুনরায় চালু গরো, একদম সকালে উডানি বন্ধ ন গরিয়ো, উডিয়েরে নিজেও কোরআন তেলাওয়াত গরো, নিজর সন্তান অঅলরে ফুরকানিয়াত ফাঠো। আসল সফলতা যদি চাইতে মনে হয়, বেশি আধুনিক ন অইয়ো, যত অত ফুরান অই যগই। আঁরা হইতে ওয়া পৃথিবীর সমস্ত মানুষ বেগ্গুনে অনরারে স্লোগান দেদ্দে, দুর্বার গতিতে এগিয়ে যাও, এগিয়ে যাও, সামনে যাও। কিন্তু আঁরা হইদ্দে না, সামনে এব্বে ন যাইয়ো। আঁরা হইদ্দে বেগ্গুন আসল সফলতা যদি ফাইতে মনে হয়, 1500 বছর ফিছে যগই। এতল্লা আঁরার হতার লয় মাইনষর হতার লয় ন মিলে। হয় দে মৌলবি অলে কি হয়? মানুষ একথা, এগিয়ে যাও, এগিয়ে নাও, এগিয়ে যাবে, এগিয়ে যাচ্ছে, অমুকের হাত ধরে এগিয়ে যাবে। মাইনষে স্লোগান দেদ্দে এগিয়ে যাইবার লাই। আঁরা হইদ্দে না এগিয়ে এব্বে ন যাই, ফিছে যগই। হদ্দুর? 1500 বছর ফিছে। এডে কি আছে? আল্লাহর পয়গম্বরর জুবানে মুবারকত্তুন শব্দ বাইর অইয়ে, সাহাবায়ে কেরাম অলে কিভাবে বাস্তবায়ন গরি দিয়ে? হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু, আফকাহুস সাহাবা বাদাল খুলাফাইল আরবা, আল্লাহর পয়গম্বরর বিশ্বস্ত সাহাবী হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। আল্লাহর পয়গম্বর মসজিদর ভিতরে বয়ান গরের। এই আশেকে রসুল হারে হয় দে? হ্যাঁ? দিনর 9টা বাজে ঘুমত্তু উডি 12 তারিখ। এদিনও ক্লিন শেভ গরি 11টা বাজে যে টেরাকত উইট্টে। রসুলর জন্মর সময় হতনত? 11টা বাজে না সুবহে সাদেক? আশেকে রসুল কাকে বলে? আল্লাহর পয়গম্বর মসজিদর ভিতরে বয়ান গরের। আতিক্কে দেহা যাদ্দে মসজিদর বারান্দার মইধ্যে কিছু মানুষ থিয়াই থাইক্কে। হুজুরে ভিতরে হতা হর, সাহাবি অলর মইধ্যে দুই একজন বারান্দার মইধ্যে থিয়াই থাইক্কে। আব্দুল্লাহ ইবনে মাসউদ তহন মসজিদর বাইরে খেতির মইধ্যে হাম গরের, মেডির হাম গরের। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই থিয়াই থাইক্কে দে ইতারার ইক্কা চাই, হুজুর ইতারারে ইশারা গরি হদ্দে, "ইজলিসু, বসে যাও।" ইজলিসু মানে কি? বই যাও গই। সেই আবার বসেন, বসেন ন হইয়ো। কি? বসে যাও। ইজলিসু, বসে যাও। এই শব্দ ইবা মসজিদর বাইরে যাই আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহুমা তের হানত যাইয়েরে ফরিগিয়ে গই। ইবা এ টাইমর মইধ্যে খেতিত হাম গরের। ইবা দূরত আধা হামত ফোঁয়ারা কোদাল রাহি ইয়ত মেডিত বই গিয়ে। মেডিত। ওয়াজ শেষ। সাহাবায়ে কেরাম অল বেগ্গুন বাইরে যারগই। যে বেশ্যতি দেহেদ্দে আব্দুল্লাহ ইবনে মাসউদ খেতির মইধ্যে বইড়া মেডিত। সাহাবায়ে কেরাম অলে ফুসার লদ্দে, "কিরে ও ইবনে মাসউদ, মেডিত কে বই থাইলা?" হদ্দে, "আল্লাহর পয়গম্বরে বইতে হইয়ে দে।" ইতারা হদ্দে, "ওয়াইন তোঁয়ারে ন হয়, হুজুরে যেঁত্তে বয়ান গরের, বারান্দার মইধ্যে কিছু মানুষ দণ্ডায়মান দাঁড়ানো অবস্থায় আছিল, ইতারার মিক্কা ইঙ্গিত গরি হইয়ে দে, ইজলিসু, তোমরা বসে যাও। তোঁয়ারে ন হই, তুঁই ক্যা বই গেলা গই? আব্দুল্লাহ ইবনে মাসউদে কি জোয়াব দিয়ে? আল্লাহর পয়গম্বরর জুবানে মোবারকত্তুন বসে যাও শব্দ ইবা আঁর হানত আইবো, আঁই থিয়াই থাইক্যুম, এন অইত ন ফারে, ইন তো মেডিত বইস্যি দে। খোদার কসম, যেই আল্লাহর হাতত মইধ্যে আমার জান, যেই আল্লায় আমার নবীরে সইত্য নবী হিসাবে ফাটাইয়ে, আঁই যদি সাগরত তাইলে সাগরত বই যাইবাল্লাই রাজি আছি। সুবহানাল্লাহ। سبق تر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق تر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম সফলতা রাইক্যে দে আঁরার নবীর আদর্শ বাস্তবায়ন। আজি আঁই জান দি ফেলাইদ্দে জাতীয়তাবাদল্লাই, জান দি ফেলাইদ্দে আব্রাহাম লিংকনর গণতন্ত্রল্লাই। ও ভাই, অনর জান ইয়ান আল্লাহ প্রদত্ত আমানত নয় নে? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আঁর নামাজ যেন আল্লাহল্লাই, কোরবানি যেন আল্লাহল্লাই, আঁর জীবনও কেবলমাত্র হাল্লাই, বড় গরি হঅ। নামাজ ইয়ান যেন আল্লাহল্লাই, কোরবানি যেন আল্লাহল্লাই, আঁর জীবনও অওয়া ফরিবো দে হাল্লাই? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহল্লাই সম্পর্ক গরো। আল্লাহল্লাই সম্পর্ক গরিবার মাইধ্যম অইয়্যে দে সমস্ত মন্ত্রতন্ত্র বেগ্গিন বাদ দঅ, সমস্ত আদর্শ, নিয়ম, নীতি, কালচার বেগ্গিন বাদ দঅ। আল্লাহর পয়গম্বরর আদর্শরে যথাযথ মূল্যায়ন গরো, বাস্তবায়ন গরো। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, তোঁয়ারা যদি জমিনত আমি নবীর আদর্শরে বাস্তবায়ন গরিত ফারো, আরশ আজিমত্তুন আমি আল্লায় ঘোষণা দিলাম, ও বন্দা, তোঁয়ারা বেগ্গুনরে আমি আল্লায় আমার মাহবুব বন্দা বানাইলাম। সুবহানাল্লাহ। উদ্দেশ্য তো ইয়ান, টার্গেট ইয়ান অওয়া ফরিবো। যে এলমর মাধ্যমে আল্লাহ ফইজ্জন্ত ফোঁছা ন যায়, ইন এলম নয়। এলমর টার্গেট অওয়া ফরিবো দে আল্লাহরে ফঅন, আল্লাহরে ফোঁছন, আল্লাহ ফইজ্জন্ত চিনন, আল্লাহরে পরিচয় ফাজন। এতাল্লাই যে এলমর মাধ্যমে আল্লাহর পরিচয় ফা ন যায়, ইন এলম নয়। আর যেই এলম আল্লাহর পরিচয় ফাইবল্লাই ফরা ন যায়, ইনও এলম নয়। হতা দুইয়ান। যেই এলমর মাধ্যমে আল্লাহর পরিচয় ফা ন যায়, ইন যেন এলম নয়। আল্লাহর পরিচয় ফা যায় দে এলম ইন যদি আল্লাহরে ফাইবল্লাই ফরা ন যায়, ইনও এলম নয়। আঁই হইদ্দে নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: من تعلم علما مما يبتغى به وجه الله لا يتعلمه إلا ليصيب به غرضا من الدنيا لم يجد عرف الجنة يوم القيامة، يعني ريحها، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, যেই ব্যক্তি এলম শিক্কে, হন এলম? যেই এলম দি আল্লাহরে ফা যায়, এইল্লা এলম ইন শিক্কে, তবে কিয়ল্লা শিক্কে? আল্লাহরে ফাইবল্লাই নয়, দুনিয়া হামাইবল্লাই। এলম কিয়ল্লা শিক্কে? আলেম অলল্লাই ঝগড়া গরিবল্লাই। এলম কিয়ল্লা শিক্কে? সাধারণ পাবলিক অলরে নিজর মিক্কা ধাবিত গরিবল্লাই। আল্লাহর পয়গম্বরে বয়ান ফরমার, من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমান, যারা এলম ফরিগি কিয়ল্লাই, আলেম অলরে বাজাইবল্লাই, এইল্যা হদুন আছে তো। ইতে ফন্না ফরদ্দে কিয়ল্লাই, ইতে টার্গেট অইয়্যে দে, ও মৌলবি বাজাইয়ুম দে হদুন। এইল্যা মানুষ উগ্গা বলে মাদ্রাসা এক্কানত গেইয়্যে, যে কিছু শিখি গেইয়্যে দে এরিও। যাইয়েরে হদ্দে আজিয়া মৌলবিরে বাজাইয়ুম। কেনগরি বাজাইয়ুম? যাইয়েরে উগ্গা মসলা ফুছার লইয়ুম। জোয়াব দি ন ফারে ফান। তো ফইলা যাইয়েরে মহতুম সাবত্তু ফুছার লই, মহতুম সাব হদ্দে আঁই হামত আছি, ইন্দি ফোয়া হদুন তকরার গরের, ও শুশু মারি ইতারাত্তু ফুছার ল গই। এডে কাফিয়ে তকরার গরি দে ফোয়া ইবাত্তু যাই ফুছার লইয়্যে। হদ্দে উগ্গা মসলা হঅ চাই, আঁই হদ্দে তোঁয়ারার মহতুম সাবত্তু ফুছার লই দে তো ন ফারে। ফোয়া ইবা ঠার ফাইয়্যে যে কি হইতো চার। অ কি মসলা? হদ্দে উগ্গা ছোঁড়ো মিক্কা কুয়া ফানির, এডে যদি উগ্গা উন্দুর ফরি মরি যাগই, ফানিন কেন অইবো? ইতে হদ্দে উন্দুর ফরিগিয়ে দে, মরিগিয়ে দে, ইনর বিভিন্ন সুরত আছে। হ, কি সুরত? আর উগ্গা অইয়্যে দে, উন্দুর যিবা ফানির মইধ্যে মরিগিয়ে, ইবা কি ফরনর সাথে সাথে মরিগিয়ে, নাকি হতন আছুরিয়েরে মরিগিয়ে? দুই সুরত। যদি ফরনর সাথে সাথে মরিগিয়ে দে অয়, তইলে আবার দুই সুরত। কি? মরনর ফরে ইবা ফানির ভিতরে হতন আছিল, অথবা মরন ফানির ভিতরে ঢুকনর সাথে সাথে আবার উডি গিয়ে। যদি ফানির ভিতরে হতন আছিল দে অয়, আবার দুই সুরত। ইবা হয়তো ফাডি গিয়ে অথবা ন ফাডে। যদি ফাডি যায় গই দে অয়, আবার দুই সুরত। দুর্গন্ধ ছড়াইয়্যে অথবা ন ছড়ায়। যদি দুর্গন্ধ ছড়াই গিয়ে দে অয়, আবার দুই সুরত। ইতে হদ্দে আঁরে মাফ গরি দিস বাজি, আর জিন্দেগিত ন আইস্যুম। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ এলম শিক্কে দে কিয়ল্লাই? মৌলবি বাজাইবল্লাই। এইল্যা একজন খ্রিস্টান গিয়ান শিক্কে কিয়ল্লাই? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহিরে আটকাইবল্লাই। শাহ আব্দুল আজিজর নাম হুইন্যো? শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভীর সন্তান। শাহ ওলিউল্লাহ ইবা হন? এই ভারতবর্ষর মইধ্যে যেদিক্কিন মাদ্রাসা আছে, কওমি হঅ, আলিয়া হঅ, হালিয়া হঅ, জালিয়া হঅ, বেদাতি হঅ, বেরলভী হঅ, ওয়াহাবি, সুন্নি, হরা, নরম, দরো, শক্ত, তিতা, কিয়ামি, বেকিয়ামি, যত লাইনর মাদ্রাসা আছে, সমস্ত মাদ্রাসাত হাদিসর সবক দিতো গেলে, হাদিসর দরস দিতো গেলে ওলিউল্লাহর নাম লওয়া ফরিবো। ওলিউল্লাহর নাম লন ছাড়া ভারতবর্ষত হাদিসর সনদ কমপ্লিট অইতো ন। কিয়া? এই ভারতবর্ষত সর্বপ্রথম হাদিসর দরস শুরু গরি দে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি। ইবার সন্তান শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি। ইবারে এক খ্রিস্টান ফাদরিয়ে যাইয়েরে প্রশ্ন গরের দে, "হুজুর, অনত্তু উগ্গা প্রশ্ন।" হদ্দে, "কি প্রশ্ন?" হদ্দে, উগ্গা মানুষ ঘুম, আর উগ্গা মানুষ ইবার ঢাহাদি বইড়া, তৃতীয় আর উগ্গা মানুষ গেইয়্যে, ফথ ন চিনের দে। এহন এই তৃতীয় মানুষ ইবা ফথর সন্ধানান হাত্তু ফুছার লইবো? উগ্গা অইয়্যে দে ঘুম, আর উগ্গা ইবার ঢাহাদি বইড়া। তৃতীয় আর উগ্গা ব্যক্তি গেইয়্যে দে ইবা ফথ ন চিনের, ফথর হতান হাত্তু ফুছার লইবো? বেগ্গুনে হদ্দে নয়? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী হদ্দে, তৃতীয় ব্যক্তি ইবা আইয়ো, যাইয়েরে বইডে আছে দে ইবা ডাহাদি বই অপেক্ষা গরিবো, ইবা উডে ফানো। কিয়া? শুধু প্রশ্নর উত্তর দঅন তো হাবিলতি না, প্রশ্ন কিয়ল্লা গরি গিয়ে যা গরিবো। এই প্রশ্ন গরনর সাথে সাথে কিয়ল্লা প্রশ্ন গরি গিয়ে দে, ইয়ান তো হইতে গিয়ে দে, উনরে হই যার উলামায়ে দেওবন্দ। খ্রিস্টান ফাদরিয়ে প্রশ্ন ইবা কিয়ল্লা গরি গিয়ে, সাধারণ প্রশ্ন না, লাভ দিল, ইতে গির্জা কিয়া হইবো? গুমর মানুষ উগ্গা ডাকো না, ইবা তো ফুসার লইবো। না, ইতে হইতো চাইয়ে দে কি, আঁরার নবী এন্তেকাল অইয়ে, এন্তেকাল অই মানে ঘুম গিয়ে। ঈসা আলাইহিস সালাম এতে এন্তেকাল ন অই, জীবিত, বইডে। তৃতীয় ব্যক্তি মানে কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত মানুষ, উন অনুসরণ হার গরিবো, ইয়ান ফুসার লইয়ে দে। যদি ইয়ান মধ্যে উত্তর আঁই যেইল্লা দিই, অনে যেইল্লা দিই, এইল্লা দিতো, অত বইডে অইবাত্তুন। তহন আব্দুল আজিজ মুহাদ্দিসে দেহলভীরে বাজাই ফেলাইতো। তইলে অনরার নবী যেহেতু এন্তেকাল অইয়ে, কিয়ামত পর্যন্ত যেহেতু জীবিত নবী আছে দে একজন, ইবারেই অনুসরণ গরা ফরিবো। এন হই আব্দুল আজিজ মুহাদ্দিসে দেহলভীরে বাজাই ফেলাইতো। এতল্লা প্রশ্ন গরনর সাথে সাথে আব্দুল আজিজ মুহাদ্দিসে দেহলভীয়ে হদ্দে, বইডে আছে দে ইবা ডাহাদি যাই তৃতীয় ব্যক্তি ইবা বইতে আইবো। কিয়ল্লা ইবা আইয়ো অপেক্ষা গরেদ্দে ফথর সন্ধান না নিবাত্তু লইবল্লা। সুবহানাল্লাহ। جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ہل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ এতল্লা আল্লাহর পয়গম্বরে বয়ান ফরমার, من طلب العلم ليجاري به العلماء, যারা এলম শিক্কে দে আলেম অলর লই ঝগড়া গরিবল্লাই, أو ليماري به السفهاء, এলম শিক্কে দে সাধারণ আম মানুষ যারা আছে, ইতারাল্লা হইজ্জা গরিবল্লাই, أو يصرف به وجوه الناس إليه, অথবা এলম শিক্কে দে কিয়ল্লাই, এলমর তেজ দিয়েরে সাধারণ মানুষ অলরে নিজর ভক্ত বানাইবল্লাই, নিজর মিক্কা আকৃষ্ট গরিবল্লাই। আল্লাহর পয়গম্বরে বয়ান ফরমার, أدخله الله النار, ওই সমস্ত এলম অর্জন গরইন্যা অলল্লাই আল্লায় জাহান্নাম অবধারিত গরি রাইক্কে, নাউজুবিল্লাহ। এতল্লাই সহি এলম লাগিবো কিয়ল্লাই? আল্লাহরে চিনিবল্লাই। আল্লাহরে চিনা ফরেদ্দে ডরাইবল্লাই, ডরা ফরেদ্দে নাফরমানি ছাড়িবল্লাই। সমগ্র পৃথিবী ইয়ান টিকি থাইবল্লাই, সুন্দর চলিবল্লাই, সুশৃঙ্খল চলিবল্লাই সহি এলমর বিকল্প হনো কিছু নাই। সহি এলম, যেই এলম দিয়েরে আল্লাহ পর্যন্ত ফোঁছা যায়, এইল্লা এলমর কেন্দ্র অইয়ে দে এই সমস্ত দ্বীনি মাদ্রাসা। ছাত্র হম, হম অইলে হম। হনো মাদ্রাসা সম্পর্কে, মাদ্রাসা সম্পর্কে বরবাদ গিয়ে, এব্বে ফন্না ন অর, ন হইয়ো। এডে আল্লাহর কোরআন ফরন নিয়ান চাইবা, ইয়াত্তু বড় ফন্না নাই। এস্তলা পরিবেশ অখন বন্ধ গরো। হয়তো অমুক মাদ্রাসা হয়তো ফন্না নাই। আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহফুজ সাহেব রহমতুল্লাহ আলাইহি হুজুরর একজনে যাইয়েরে হদ্দে, হুজুর, অমুক উগ্গা মাদ্রাসার নাম হইয়ে দে এরি। হদ্দে ইয়ানর মধ্যে এহন ফন্না নাই, বই গিয়ে। তো হুজুরে হদ্দে, এডে হেফজহানা আছে না? হদ্দে আছে। নাজেরাহানা আছে না? আছে। নুরানি আছে না? আছে। ফোয়াল এডে কোরআন ফরের না? ফরের। তো ইয়াত্তু ফন্না কি? ইয়াত্তু ফন্না কি? অন্যান্য ফন্না যিন আছে, ইন সংস্কার অইবো, ইন ফরাইবো, ইন ব্যাপারে অন্যান্য উলামায়ে কেরাম অলে বইয়েরে হইবো। অনত্তু আঁত্তু চা ফরেদ্দে কি? এডে আল্লাহর কোরআনর তেলাওয়াত অর কিনা, পাঁচ ওয়াক্তত পাঁচবার মসজিদত আজান অর কিনা, জামাত পরিচালনা অর কিনা, ফোয়াল উজুত্তান আছে দে ইতারা জামাত সহকারে নামাজ আদায় গরের, ইতারা বেগ্গিন অত গরের কিনা, গরি গিয়ে আইয়েরে ইতারাত্তুন দোয়া লইয়েরে যাইবি। সহি এলম যতদিন পর্যন্ত জমিনত টিকি থাইবো, আল্লাহওয়ালা তৈরি অইবো, আল্লায় আসমান জমিন আপনা জাগাত রাইবো। রাজনীতি গরর গরো, হডে গরিবে? চকরিয়াত তো গরিবে, বাংলাদেশত তো গরিবে, আসমানর নিচে জমিনর উঅরে তো গরিবে। তো তোঁয়ার রাজনীতি টিকিবো তো হঁত্তে? আসমান থাইলে, জমিন থাইলে। আসমানত তো ন থাইলে, জমিনত তো ন থাইলে, রাজনীতি কিয়ত গরদ্দে, নমিনেশন হাত্তু লদ্দে? ইন্দি কেন গরিবে দে? কারেন্টর বিল দেবান জমা দিবে দে না? উকিলর উকালতি হডে গরিবা, কোর্টত গরিবা, হঁত্তে গরিবা দে, দুনিয়াত থাইলে না ধ্বংস অই গেলে। তাইলে ব্যারিস্টার অইয়ো, জজ অইয়ো, ইঞ্জিনিয়ার অইয়ো, তোঁয়ার সমস্ত ডিপার্টমেন্টর সব কিছু বেগ্গিন ঠিকঠাক মতো অইবো দে হঁত্তে, আসমান আপনা জাগাত থাইলে, জমিন আপনা জাগাত থাইলে, তো আসমান জমিন হতন থাইবো? لا تقوم الساعة حتى يقال في الأرض الله الله। যেতদিন ফইয্যন্ত এই জমিনত আল্লাহ আল্লাহ হইন্যা মানুষ থাইবো, আল্লাহ আল্লাহ শিকইন্যা প্রতিষ্ঠান থাইবো, এতদিন ফইয্যন্ত আসমান আপনা জাগাত থাইবো, জমিন আপনা জাগাত থাইবো। তুঁই ব্যবসায়ী ব্যবসা গরিত ফারিবা, রাজনীতিবিদ রাজনীতি গরিত ফারিবা, উকিল উকালতি গরিত ফারিবা, ব্যারিস্টার ব্যারিস্টারগিরি গরিত ফারিবা, ইঞ্জিনিয়ার ইঞ্জিনিয়ারিংগিরি গরিত ফারিবা। ইন বেগ্গিনর খুঁটি অইয়্যে দে দ্বীনি শিক্ষা, দ্বীনি প্রতিষ্ঠান। এতল্লা ইনর বিরোধিতা ন গরিবা। ইনর সম্পর্ক রাহি, সম্পৃক্ততা রাহিয়েরে হায়াত হাডাইবাল্লা চেষ্টা গরিবা। রাজনীতি গইল্লে অনে রাজনীতিবিদ অইবান, ইমান হারা অইয়েরে উলামায়ে কেরাম এবং দ্বীনি মাদারেসর বিরুদ্ধে যাই নিজর ইমান নষ্ট ন গরিবা। চতুর্মুখী এহন ফিতনা। কিভাবে সাধারণ মানুষ অলরে এই মাদারেস, মাসাজিদ, মাকাতেব, মারাকেজ, এই সমস্ত উলামায়ে কেরাম আহলুল্লাহ অলত্তুন দূরে সরাই দিবো। কিয়া ইতারা জানে দে, যার বরে কুঁইরে হঁরাইয়ে ইতে বলে ডেঁই দেইলে ডরায়। কিরে বা, হতা ইয়ান প্রসিদ্ধ ন? যার বরে কুঁইরে হঁরাইয়ে ইতে ডেঁই দেইলে ডরায়। ইংরেজ সরকার কিয়ল্লা ফতন অইয়্যে? ইন এহনর যুন নাস্তিক বেঈমান অল আছে ইতারা জানে। ইংরেজ সরকার ফতন অইলদে তৎকালীন মুসলমান অলর একমাত্র দুইয়ান জিনিসর হারণে। এক্কান অইলদে মুসলমান অল কোরআনওয়ালা আছিল, মুসলমান অল উলামায়ে কেরামর অনুসারী আছিল, আনুগত্যশীল আছিল উলামায়ে কেরামর। এই দুই হারণে ইংরেজ সরকার পলায়ন গরি। এতল্লা কিয়ামত ফইয্যন্ত ইতারার সিস্টেম ইবা, ইতারার ষড়যন্ত্রর জাল ইবা থাইবো। কেনে কোরআনত্তুন দূরে সরাইবো, আলেমত্তুন দূরে সরাইবো। বিভিন্ন নাটক সিনেমার মইধ্যে চুর বানাদ্দে হারে, যিবার মুখত দাড়ি আছে। ডাহাইত বানাদ্দে হারে, যিবার মাথাত টুপি আছে, ফঅরি আছে। কিয়ল্লা বানাদ্দে? অনরে কিছু গরি ন ফারিবো। অনে বুখারী সাব রহমতুল্লাহ আলাইহির সোহবত ফাইয়্যন, নানুপুরি হুজুরর সোহবত ফাইয়্যন, বোয়ালি হুজুরর সোহবত ফাইয়্যন, খতিবে আজমর সোহবত ফাইয়্যন, অনরে লারি ন ফারিবো। কিন্তু অদূর ভবিষ্যতে যে সমস্ত ছোড ছোড সন্তান অল আইবো মুসলমান অলর, ইতারা যেত্তে দেইবো, কিরে, চুর হদ্দে হারে, যিবার মাথাত টুপি আছে, ডাহাইত হদ্দে হারে, যিবার মাথার মইধ্যে ফঅরি আছে, সন্ত্রাসী হদ্দে হারে, যিবার গার মইধ্যে ফরনত জুব্বা আছে, তহন এই ছোড বাইচ্চা ইবার দিলত এই পোশাক ইবার প্রতি এক্কান ঘৃণা সৃষ্টি অইবো। আস্তে আস্তে ধীরে ধীরে আলেম বিদ্বেষী অইবো। আলেম বিদ্বেষী অইয়ে মানি ইতে নিজে দুনিয়াত্তুন ইমান হারা অই যাইবাল্লাই নিজরে প্রস্তুতি গরিবো। এতল্লা খবরদার, রাজনীতিবিদ রাজনীতি গরো, হনো আপত্তি নাই। ব্যবসায়ী ব্যবসা গরো, হনো আপত্তি নাই, দ্বীন ধর্মর খেদমত গরো। কিন্তু আলেম বিদ্বেষী অইয়েরে নিজর ইমান হারা ন অইবান, ইমান নষ্ট ন গরিবান। আলেম বিদ্বেষী অল যারা আছে, ইতারার ব্যাপারে বড় খতরনাক, বড় অবস্থা অইয়্যে দে। মৃত্যুর টাইমত বলে ইতারাত্তুন মুখদি কলমা বাইর ন অইবো, কুফুরির উঅর মারা যনর আশঙ্কা আছে, নাউজুবিল্লাহ মিন জালিক। কুফুরির উঅর মারা যায়। এতল্লা প্রত্যেক জনে এই সমস্ত দ্বীনি এদারা প্রতিষ্ঠান ইনল্লা সম্পর্ক রাখবেন। ঠিক আছে তো ইনশাআল্লাহ? 1 নম্বর সম্পর্ক অইয়্যে দে তিন্নান হাম গরি মাদ্রাসাত সহযোগিতা গরিবেন। হন? ইয়ান হই শেষিয়ে আজিয়ার মাহফিলর অন্যতম মেহমান, অনরার চকরিয়ার কৃতি সন্তান, দারুল ইরফান মাদ্রাসার প্রতিষ্ঠাতা পরিচালক, বর্ষীয়ান আলেমে দ্বীন, হযরত আল্লামা হাফেজ নুরুল কাদের সাহেব হুজুর, মুদ্দাজিল্লুহুল আলী। إن من البيان لسحرا মাজদাগ, জাদু বয়ান গরে। হুজুর তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। হুজুর আইতে আইতে চাই, এ হতান এক্কা গরি অনরারে বুঝাই দিরি। হন্নান, মাদ্রাসাত সবসময় হউয়ান জিনিস দিবেন দে? 1 নম্বর দোয়া। ফারিবা না? টিঁয়া হরচ আছে না, দোয়া হই দিন মাথাত দে। 1 নম্বর দোয়া। কেন হই দোয়া গরিবা দে? আল্লাহ, বুহারি সাহেব হুজুর রহমতুল্লাহ আলাইহির নিশানা, হুজুরর জীবনর খোলাসা সারাংশ, ইয়ত এক্কান দ্বীনর চেরাগ জ্বলাইয়ে, প্রদীপ জ্বলাইয়ে, হুজুরে জ্বলাই দিয়েরে গেইয়্যই, এলাকাবাসীর দায়িত্ব অইয়্যে দে ইয়ানর মইধ্যে তেল দিয়েরে জিয়াই রাহন। ও আল্লাহ, এই মাদ্রাসা অনরে কবুল গরন, সমস্ত ফিতনাত্তুন হেফাজত গরন, এন হইয়েরে দোয়া গরিত ফারিবেন না? এক। 2 নম্বর ফোয়া, মাদ্রাসাত ফোয়া দিবেন, নুরানিত দিবেন, হেফজহানাত দিবেন, নসিব আরো ভালা গইত্তো মনে হইলে কিতাবহানাত দিবেন। দুনিয়াত জজর বাপ ন হয়, ব্যারিস্টারর বাপ ন হয় এরি। কিন্তু আলেমর বাপ তো হইবো। মারা যনর সাথে সাথে অনর ফোয়া যুন ব্যারিস্টার অদ্দে জজ আছে, জানাজাত আইত ফারে না সন্দেহ। কিন্তু অনর ফোয়া যিবা আলেম বানাইয়্যন, ইবা যে মাদ্রাসাত ফরার, এই মাদ্রাসাত হেফজহানার ফোয়া দি 1 নম্বরত আগদি অনল্লা কোরআনর খতম ফরাইবো। তো অনত্তু আর কি লাগে? কোটি কোটি টিঁয়ার মালিক, করোনাকালীন সময়ে মারা গেইয়্যে, ফোয়া বেরে বিরাট শিল্পপতি, আইস্যে বাফরে দাফন গরিবার লাই। কিন্তু বিশ্ব স্বাস্থ্য সেবা সংস্থা কি এক্কান আছে তো? কি হয় দে বিশ্ব স্বাস্থ্য যিন নিয়ম কানুন আছে রে, এডে হুঁইত্তর দিতে হয় দে, ন আইয়্যে দে। মাস্ক, মাস্ক, ইন দিন দিতে হয় দে টাইমত ইয়া, ন বুঝো? আইয়েরে জানালাত্তুন তাই বাফর লাশ চাইয়ে দে, জানালা ন লামাই হয় দে। আতিক্কা করোনা যাইয়েরে এডে ঢুকে গই বুলি। শিল্পপতি। আর যদি এর উগ্গা আলেম অইয়্যে দে, চাইর ভাই, তিন ভাই বেগ্গুন ইংরেজি শিক্ষিত, এক ভাই আলেম, বাপ মারা গেইয়্যে করোনাকালীন, তিন ভাই কিয়া ন আইয়্যে? হদ্দে মৌলভী সাব ফারিবো, ইবারে গইত্তে হ। শেষ আডালা হাজত আইস্যে দে আলেম যিবা আছে ইবা। ইন এহন বুঝাত আইস্যে না। এতল্লাই ফোয়াছারে একবারে পরিপূর্ণ আলেম ন বানাইলেও কমাস কম প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা দিবেন। ফোয়াছা দি সহযোগিতা গরিবেন। 3 নম্বর অইয়্যে দে আর্থিক সহযোগিতা গরিবেন। ফারিবেন না? ইয়ান হইলে দেখিও চেয়ারা হালা গরি গেল। ফারিবেন তো? আচ্ছা, হুজুর আইতে আইতে 2 মিনিটত এডে যেতুক্কুন মানুষ বইস্যন, উগ্গা আল্লার বান্দা নাম লেহাইত ফারিবেন না? হুজুর, এই বুখারী সাব হুজুর রহমতুল্লাহ আলাই। আর বুখারী সাব মানি আল্লামা আব্দুল হালিম বুখারী রহমতুল্লাহ আলাই। ইবা অইয়্যে দে মুশিরে আলা আব্দুর রহিম বুখারী রহমতুল্লাহ আলাই। ইবা অইয়্যে দে মাদ্রাসার প্রতিষ্ঠাতা। হুজুরর বাগান টিকি থাইবল্লাই, হুজুরর জ্বালানো চেরাগ ইয়ান ধঁ ধঁ জ্বলিয়েরে সারা পৃথিবীত কোরআনর আলো আলোকিত অইবল্লাই আঁই আগামী 10 দিন বাদে, 15 দিন বাদে, হুজুর, 10,000 গো টিঁয়া দিয়ুম, 5,000 গো টিঁয়া দিয়ুম, 2,000 গো টিঁয়া দিয়ুম, এইল্লা হনো আল্লার বান্দা এডে আছন না? 2,000 হই দিবে তো হনিকে নেই। হ্যাঁ? ওই যাও, তারা বেগ্গুন ডরাই গিয়ে, 2,000 হইয়ে। মাশাআল্লাহ। মাশাআল্লাহ। হুজুরে 500 টিঁয়া নগদ দিয়ে সভাপতি সাব এবং আরো 500 টিঁয়া ইনশাআল্লাহ ফরদি ফোঁছাই দিবো। আরো 1,500 টিঁয়া, 2,000 তো। আরো 1,500 টিঁয়া হুজুরে ফোঁছাই দিবো ইনশাআল্লাহ। ইগুন খেলা নিয়া। মা বাফর হায়াত দারাজিল্লাই, নিজর সুস্থতার শেফাল্লাই এক ভাইয়ে 500 টাকা, ইয়া আল্লাহ কবুল ফরমা, আমিন।